उत्तर दिनाजपुर जिले के मजिस्ट्रेट सुरेंद्र कुमार मीना ने अचानक इस्लामपुर अस्पताल सहित विभिन्न क्षेत्र का दौरा किया। शुक्रवार को जिला अधिकारी ने इस्लामपुर नगरपालिका के चेयरमैन कन्हैयालाल अग्रवाल, इस्लामपुर सब डिविजनल अस्पताल के अधीक्षक सूरज कुमार सिन्हा, इस्लामपुर सब डिविजनल गवर्नर मोहम्मद अब्दुल शाहिद के साथ इस्लामपुर सब डिविजनल अस्पताल और सुपर स्पेशलिस्ट अस्पताल का दौरा किया। जिला अधिकारी सुरेंद्र कुमार मीना ने इन दोनों अस्पतालों के विभिन्न मुद्दों पर गौर किए। इसके अलावा जिला अधिकारी ने इस्लामपुर शहर के पारंपरिक नेताजी सुभाष मंच यानी सार्वजनिक भवन का भी निरीक्षण किए, जो वर्तमान में टूटी हुई स्थिति में है। सबसे बड़ी बात यह है कि जिला अधिकारी ने इस्लामपुर के ग्रामीण और शहरी क्षेत्र के लोगों की मांग को प्राथमिकता देते हुए डांगापारा पुल का निरीक्षण किया और मेयर कन्हैयालाल अग्रवाल ने कहा कि जिला आयुक्त ने इस डांगापारा पुल का काम तुरंत शुरू करने का आश्वासन दिए हैं। ब्यूरो रिपोर्ट, न्यूज भारत। শাসককে নিয়ে আজকে দোলনচা ব্রিজে এসেছিলেন, কি বলবেন? আসলে এই ব্রিজটা খুব করার দরকার আছে। আমরা ডিএম সাহেব আসছিলেন, হসপিটাল পরিদর্শনে আসছিলেন, ইসলামপুর সাবডিভিশন হসপিটাল উনি পরিদর্শন করেছেন, সুপার স্পেশালিটি হসপিটাল উনি পরিদর্শন করেছেন। তারপরে আমি পাবলিক কলেজের নেতাজি সুভাষ মঞ্চ আছে, ডেমোলিস্ট আছে, ওখানে ওনাকে নিয়ে গিয়েছিলাম। তারপরে এখানে দোলনচা ব্রিজ, এটা খুব দরকার। আমরা ডিএম সাহেবকে বলেছি ফার্স্ট প্রায়োরিটি দিয়ে আমাদেরকে এই ব্রিজের কাজটাকে করাতে হবে। বলছি হাসপাতালে কি পরিদর্শন করা হলো? যে না, ঠিক আছে, আমিও আমার তরফ থেকে এটা প্রায়োরিটি হিসাবে এই ব্রিজটা হোক, সেটা আমিও নোট দিয়ে দেবো। আর আমরাও যে এনবিডিডি থেকে হবে, এনবিডিডিতে যিনি এমআইসি আছেন উদয়ন গুহ সাহেব এবং এখন ওখানে প্রিন্সিপাল সেক্রেটারি আছেন মনীষ জৈন, ওনাদের সঙ্গে আলোচনা করে এই ডাঙ্গাপাড়া ব্রিজটা, এটা সবচেয়ে বেশি দরকার। আর ইসলামপুর নেতাজি সুভাষ মঞ্চ, এই দুটার জন্যই ডিএম সাহেব বলেছেন আমিও চেষ্টা করছি, আপনারাও আপনাদের এন্ড থেকে চেষ্টা করুন। সেই হিসাবে ডিএম সাহেবকে এখানে আজকে পরিদর্শনে নিয়ে আসছিলাম। উনি এটাও দেখেছেন, নেতাজি সুভাষ মঞ্চটাও দেখেছেন। উনি নিজের হিসাবে নিজের তরফ থেকে উনি রিপোর্টটা বানিয়ে এনবিডিডিকে দিবেন। আমরাও এনবিডিডির সঙ্গে কথা বলে যত তাড়াতাড়ি পারি দুটো কাজ করাবো। বললাম গতকালই